హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఎస్ అప్లోడ్స్. ఈరోజు మన టాపిక్ కిచెన్. సో కిచెన్లో మనం ఇంతకుముందు చాలాసార్లు మనం ప్రస్తావించినట్టు సో ఇప్పుడు మనం ఈ వెల్లుల్లి కానీ ఈ అల్లం కానీ ఇవన్నీ నూరి దంచి ఇవన్నిటికీ మన టైం ఉండకపోవచ్చు. సో ఈ వెల్లుల్లి అల్లము ఇవి ఒక పేస్ట్ లాగా చేసుకొని దాంట్లో వినిగర్ మిక్స్ చేసి మనం ఫ్రిడ్జ్లో పెట్టుకుంటే అవి ఒక 15-20 రోజుల వరకు కూడా చెడిపోకుండా మనం వాడుకోవడానికి కూడా మనకి బాగా పనికొస్తుంది. సో ఫ్రెండ్స్, ఈ యొక్క చిట్కా వచ్చేసి మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి అని ఎంకరేజ్ చేసేదానికి. అలాగే బెల్ నోటిఫికేషన్ ఐకాన్ని ప్రెస్ చేయండి మర్చిపోకుండా. సో దట్ ఏంటంటే మీకు నా వీడియోస్ అన్నీ కూడా అప్డేట్స్ మీకు వస్తూ ఉంటాయి. సో ఈ పేస్ట్ ఇది ఏదైతే చెప్పానో ఇది మనకు చాలా టైం సేవింగ్, అలాగే చెడిపోకుండా ఫ్రిడ్జ్లో పెట్టుకోండి, బయట కాకుండా. చలికాలంలో బయట పెట్టచ్చు, ఏం కాదు. సో ఫ్రెండ్స్, పాటించి మీరు కూడా టైం వేస్ట్ అవ్వకుండా ఈ పచ్చళ్ళు ఇవి నూరుతూ వాటికి దంచాలి అని అనుకోకుండా ఉండేటట్టు అండి. థ్యాంక్ యూ.